వందనాకు అందరూ సాయమినరే. యేసుక్రీస్తు పేదటే మిమ్మల్ని అందరినీ మరోసారి ఈ వెనలరీ ప్రోగ్రాం ఆహ్వానిస్తున్నాను. నిజంగా దేవుడు మనల్ని చాలా కాపాడినాం. మరి లోకం తోడుకు ఇక కరోనా వైరస్ గురించి ఇంకా రకరకాల మరి అవన్నీ కూడా చాలా భయంకర విషయం జరిగినా కానీ దేవుడు మనల్ని కాపాడిన రోజు. అందరిని బట్టి మన దేవునికి మెచ్చుకో వదన మనకి ఎత్తవాలి. మరి నాన్న కూడా మరి దేవుడు మరోసారి మనకి అవకాశం ఇస్తాం. మరి యోవాను కుశల కబుడి నుంచి కొన్ని మాట కేంద్రానికి మరి ఓని వాక్యం మనం ఊడడానికి మరి దేవుడు మనకి అవకాశం ఇస్తాం. నాన్న కూడా మాట క్యాన్స్ కాడ మరి అత్త ఆదివారం మాట క్యాన్స్ అత్త శనివారం మాట క్యాన్స్తాడా బాత్ క్యాన్స్తారు ఎత్తుకు మరి యేసుక్రీస్తు కానా ఇందని నాడే పెళ్లికత్తో మరి ఒక తుంకుతో ఉండు గొప్ప పని మాట క్యాన్స్తాడా. మరి నాన్న కూడా మనడు ఊడకడ యోవాను కుశల కబురు 2వ అధ్యాయము 12 నుంచి 12 నుంచి 25 వచనం వరకు నేను చదువుతాను. నన్ను యోవాను కుశల కబురు 2వ అధ్యాయము 12 నుంచి 25 వచనం వరకు నేను చదువుతాను. క్యాంజాటి ఆపై యేసు ఓని యవ్వ ఓని తమ్ముస్కురుకు ఓని శిశువుకు అందరూ కపెర్నము ఇందని నాటం కాంచి అగ్గ కొద్ది రోజుకు మత్తోరు. ఆపయ పస్కా ఇందని యూదురికిని పండుగ దగ్గరికి వస్తాయి. అసలు యేసు యెరూషలేం పట్టణానికి అత్తో ఆగ దేవుడి గుడిదే బయదే కోన గొర్రె పావురం అమ్మునోరు ఆగ డబ్బు మారుస్తున్నారు. కుది మందునద్దు ఊడి తాడుతేవరో శరణకో తుంగి ఆగ మత్త గొర్రె కోన అన్నిటిని గుడిద బయటకు తురిసిత్తు డబ్బుకు మారుసునోరిని బల్లాకిని ఇడుపు వచ్చేసి ఊరు డబ్బుకంతా సిల్లర గొల్లరం తుంగుతో పావురం అమ్మనోరిని ఊడి వీటిని మీరు ఇక నుంచి తీసి అన్నట్టు నా తప్పిన లోతుని ఏ పారం తుంగని సంత బజారును తీస్తూ తుంకిరి ఇంజొరికెత్తో అస్కే నీ లోతే సొంత పట్టుదలకిస్తే తీస్తే నాని పొత్తూరు మత్తేంజి రాసి మత్త ఇందని ఓని శిశురికిని గుర్తు తుంకుతూరు. అస్కే యూదురికిని పెద్దాకు ఓని నూడి నిమ్మ బేని అధికారిని పేసి వీటిని తుంగనేను ఇందని దాన్ని ఓరో గుర్తు పేసి మాకు తోపిసా ఇంజరు తలుపుతారు. దానికి యేసు ఈ గుడిదిని మీరు పగలదెంకు నన్ను దానిని 3 రోజుకినే మళ్ళా తొత్తుతాను ఇంజొరికెత్తాం. అసలు ఈ దూరికిని పెద్దకు ఈ గుడిదిని తొత్తనికి 46 ఏడుకు అత్తే కదా అలా మతుకు నిమ్మవనం దీనిని 3 రోజుకినే తొత్తుతాను ఇంజొరికెత్తాం. గోని వండుబోనం ఓని ఇల్లు ఒళ్ళు ఇందని గుడిదిని గురించి కెత్తాం. ఓడు సావుతు నుంచి గిరుడి తేత్తపాయ ఓండు ఇలా కెత్త వాటిని ఓని శిశువుకు గురుతు పేసి దేవుడి పుస్తకత్తిని యేసుకెత్త మాటకిని నమ్ముతారు. పస్కా అయిందని పండుతే యేసు ఎరుసలేంత మత్తస్కే ఓండు తుంక్త గొప్ప పనుంగిని దీపమంది ఊడి ఓని పొర నమ్మకంతో వస్తారు. కొన్ని యేసు ఓరి నమ్మనానికి ఒప్పుకుండేలో భారత్కు మనుసురుకు అందరూ బేలంటూరు యేసు పుణ్యమత్తం బేను కూడా మనుసురుకిని గురించి ఓనికి కెత్తని అక్కరెళ్ళే భారత్కు మనుసురుకు ఓరి హృదయతే బాత అనుకుంటున్నారో యేసు పుణ్యమత్తం. ఇక మా డూడ్కు మరి యేసుక్రీస్తు ఉండు మరి యెరూషలేం గుడికి ఎత్తాడు మన ఊడినాడు. ఇక ఉండు మరి మొట్టమొదటిసారిగా యెరూషలేం ఇందని నారంజి ఆగ గుడికి ఎత్తు అసకే పస్కా ఇందం పండు దగ్గర వాసరం మత్తే కాబట్టి ఈ ఈదురికి అందరూ ఆ గుడి తీద్దరన్నమాట. ఆ గంజివారు ఆగ దేవుడి తొంత పనితిని తర్వాత పస్కా బలి ఇస్తే దేవునికి ఊరు బలి అర్పిస్తారు మందున్నారన్నమాట. కాబట్టి దేవుడు ఆ గుడికి ఎత్తాడు అనమాట. నిజంగా దేవుడి గురించి మనం ఒకవేళ ఆలోచిస్తారు మతుకు మనకి మరి దేవుడి గుడి మరి యెరూషలేం నాటేనే మొట్టమొదటి బీనతో ఎత్తుకు మరి సొలొమోను రాజు తొత్తు మా డూడుకు 1వ రాజులు 6-7 అధ్యాయం అంత అనమాట తొత్తది వాడు సొలొమోను రాజు తొత్తాడు అనమాట. వాడు సొలొమోను రాజు ఆ మొట్టమొదటి ఆ గుడి తొత్తాడుగా మన ఊడితాడు. దాని తర్వాత నెబుకద్నెజరు వాసి ఆ గుడిని వాడు కూల్చేదానికి తర్వాత యూదురుకు బేలత్కు మరి బబిలోను మత్తరు వారందరూ మళ్ళీ పెరిగి వాసి మళ్ళీ ఆ యెరూషలేం గుడిని మళ్ళీ తొత్తారు. అక్కడ మళ్ళీ ఇంకో రాజు కూడా తర్వాత రాజు కూడా దానిని మళ్ళీ కూల్చిస్తారు. తర్వాత 3వసారి మనం ఏ రోజు రాజుని రాజు ఓని కాలాతే మళ్ళీ ఇది తొత్తు
ఇతకు 3 సార్లు ಇದು ತೊಗ್ತಾರన్నమాట. ఆపై కూడా మళ్ళీ ಬೇಡ దాన్ని కూల్చిద్దామని కదించి అసలు సొలొమోన్ తత్వ గుడి ఇల్లు కానీ మామూలుగా వేరే వేరే ఒక గోడ మాత్రం మీదే దాటి ఇంగ్లీష్కి అవుతారు ವೇಲಿಂಗ್ ವಾಲ್ ಎಂದು ಕೇಳ್ತಾರೆ ಅన్నమాట. ಇದಕ್ಕೂ ಆ ಗೋಡದ ಗಂಜಿ ಇದುರ್ಕಂದರು ಅಡ್ಸರ್ ಮಂತಾರೆ ಅన్నమాట. ಅರ್ಧನಾಕ ಆ ಗೋಡ ಮಿಂದ ಅన్నమాట. ರೊಟ್ಟಿ ಆ ಗಂಜಿ ಮೆಸ್ಸಾಯಿ ಬೆಸ್ಕು ಹೋಯ್ತು, ಯೇಸು ಕ್ರಿಸ್ತು ಬೆಸ್ಕು ಹೋಯ್ತು ಅವರು ಇಂಜರಿಗೆ ಉಳುವವರು ఆ గంజి అడుసరు అంటారు అనమాట. అదొరటే మిగిలిందే. మిగతావంతా వేరే వేరే కట్టడ తొత్తో చాలామంది ఆక్రమించి అమ్మిన అనమాట. కాబట్టి అస్కర్ నుంచి మత్త దేవుడి గుడి అనమాట. యేసుక్రీస్తు కాలది కూడా ఆ గుడి మత్. మరి బిస్కెట్లు ఆయనే ఉండు ఆ గుడికి మరి అత్తో శిశుర్కునితోటే ఉండు. ఆ గుడికి అత్తరు మన ఉన్నాడు. దీటి మాడు 3 విషయం మాడు నాడు నేర్స్ కడ మరి మొదటిగా మన నూడుకు దేవుని గుడిని మరి శుభ్రంతం అంటాం. దేవుడి గుడిని శుభ్రంతం ఉంటాం మన గుడితాడు. ఈ గుడుకు మరి 2వ అధ్యాయము 12 నుంచి 17 వచ్చిన వరకు మనం ఊడతాడు. మొదటి మాటగా ఈ గుడుకు పస్కా పండుగ మొత్తం అన్నమాట. ఆ పస్కా పండుగ మిందే కాబట్టి ఆ పస్కా పండుగ గురించి మరి యేసుక్రీస్తు శిశువుకి అందరూ ఎరుసలేము ఊరు అత్తడిగా మనం ఊడినాడిగా ఇవుడుకు ఆపై ఆ పస్కా అయిందని ఈదురికిన పండుగ దగ్గర వస్తే అసలు ఎరుసలేం పట్టణానికి అత్తో ఊరటి ఈ పస్కా పండుగ బాధ్యతకు మరి దేవుడు ఊరు ఐగుప్తు మత్తస్కి దేవుడు ఆగ నుంచి మనం విడిపిస్తూ విడిపిస్తందుకు దేవుడిని ఊరు శుతిస్తారు అన్నమాట. అది గుర్తు వరే ఆ పస్కా అయిందరే ఆ బలి ఊరు ఈశ్వరే మరి ఊరు దేవుడిని గుర్తుంగోరు ఈ యొక్క పండుగ తుంగరమంటారు. మరి నిజం కొడుకు ఆ రోజు ఊరు పస్కా బలి ఆ పండుగ తుంగుతారు. కానీ మరి నిజమంతా పస్కా బలి బేనో ఎత్తుకు మరి యేసు ప్రభు అన్నమాట. ఆ యొక్క నిజమైన పస్కా బలి మరి గొర్రెపుల బలి ఇందులో మన నూడుకు నిజంగా బలి ఎత్తది బేనెత్తుకు యేసు ప్రభు మన ఊడితాడు అన్నమాట. ఇక మా నూడుకు తర్వాత మా నూడుకు ನಾನು ಸೋಯ್ತಾನೆ ಇಡ್ಬಡ್ಕಿ ಆಗ ದೇವುಡಿ ಗುಡಿದೆ ಬೈದ ಕೋನ ಗೊರ್ರೆ ಪಾವ್ರ ಅಮ್ಮನವರು ಆಗ ಡಬ್ ಮಾಸನವರು ಕುದಿ ಮಂದನ ದೂಡಿ ತಾವಡತೆ ಅವರ ಸೆರ್ನಕವರ ತುಂಗಿ ಆಗ ಮತ್ತ ಗೊರ್ರೆ ಕೋನ ಗುಡಿದೆ ಬೈದ್ಕಿ ತುರಿಸಿತ್ತು. ಡಬ್ಬು ಮಾರ್ಸಿನವರನ್ನು ಬಲ್ಲಕ್ಕೆ ಇಡುಪು ಹಚ್ಚಿಸಿ ఒక డబ్బుకంత సిల్లరగలను తుంపుతో పావుర అమ్మనరుని ఊడి వీటిని మీ దగ్గర నుంచి తీసి అన్నట్టు నా తప్పేం లోతుని ఏ భారం తుంగని సంత బజారు తీసి తుంకిరి జొరికెత్తాం. ఈ గూడుకు మరి ఎరుసలేం అందరు గుడి దగ్గర వీరందరూ బాత్తుకున్నారు దేవుడి గుడిదరంగా మరి ఏ భారం తుంగున్నారు కూడటిగా మరి గొర్రె పావుర బత అమ్మనూరు మొత్తారు ఆగ డబ్బు బత మార్సురు మొత్తారు వాళ్ళు పెద్ద వ్యాపారం తుంగున్నారు కూడటి ఆ గుడి దగ్గర. ఇంకా రకరకాల జన మొత్తారు మరి యేసుక్రీస్తు ఇంకోనికి కోపం వస్తే సన్న కొలైంజరే అద్దు ఆ తాడు తీసి మళ్ళా అవన్నీ చిల్లర గుర్రలు తుంగిత్తు మరి వారందరినీ ఇక దేవుడి గురించి వ్యాపారం తుంగని రేంజరు వారందరూ మైత్తో ఇక మన రోడ్నాడు ఇక నా తప్పిన లోతుని వ్యాపారం తుంగని సంత బజారు తీస్తూ తుంకిరి ఇంజరికి ఎత్తావు తుంగొద్దు అలా సొంత వ్యాపారం మీద మీరు తుంగొద్దు ఇంజరే వారిని మైత్తాడుగా మన ఉన్నాడు. ఇక నిజం గూడుకు మరి ಇದು మరి కీర్తన 69 మరి 69వ అధ్యాయతే 9వ వచనం మిందనమాట. అద్దు ఆగ దావీదు రాజు రాస్తా ఆ యొక్క ప్రవచనం ఇత్తదిగా నెరవేరుందనమాట. దాటే మరి 17వ వచనం మత్తది మనం ఊడతాడు. ఈ గుడుకు అస్కే నీ లోతే సొంత పట్టుదల కిస్తే తిస్తే ನಾನು ಪೊತ್ತೋರೆ ಮತ್ತೆ ಇಂಜಿ ರಾಸಿ ಮತ್ತ ಇಂದಾನೆ ಒಂದು ಶಿಶುರು ಗುರ್ತು ತುಂಬ್ತೋರು ಇದ್ಕು మరి ఓని ఉల్దిని ఆ గుడిదిని ఒక నాశనం తుంగినారు ఏం జరే అది ముందే రాసిందనమాట. అసకే ఓనికి దేవుడికి చాలా కోపం వద్దనమాట. కోపం ఇక 17 వచనం మీదే నీ లోతే సొంత పట్టుదల కిస్తే తీస్తే నాని పొత్తోరే మత్తే ఒకటి సొంత పట్టుదల వరకు మత్త అనమాట. భరత్కి కిస్తే తీస్తే వనికి పొత్తోర మత్తే భరత్కు మొత్తం వ్యాపారం తుంగోరు మొత్తం అనమాట. కాబట్టి మరి యేసుక్రీస్తు కోపం వస్తే మరి నాడు రోజు చూడుకు చాలామంది ఇలికెత్తున్నారు మంతారు మరి చర్చి తగ్గని మందిరం తగ్గని గుడి తగ్గని మరి వ్యాపార తుంగరు మంతారు దేవుని పేద పూర్వ వ్యాపార తుంగరు చాలామంది ఎక్కువ వస్తున్నారు నేను ఊడుకు. మరి దేవునికి ఇలాంటిది ఇష్టమే లేదు, అసలు ఇష్టం లేదనమాట. ఇలాంటి వ్యాపారం తుంగకూడని జరే దేవుడికి వచ్చిన అనమాట. మరి దేవుని గుడిది మన శుభ్రం తుంగవాలి. దేవుని గుడికు మన దాన్ని
చర్చి ఆ గుడి అయ్యే కానీ నిజంగా మరి నిజమత్త గుడి బాధ్యత మన ఊళ్ళే, మన హృదయమే, మన ఊళ్ళే దాన్ని మన శుభ్రంత ఆసవాలి. కాబట్టి ఇక మరి చాలామంది ఊరు వ్యాపారం తుంగురు మత్తుకు దేవుడు మరి యేసుక్రీస్తు వాసి మరి ఊరందరిని మైసి ఆ వ్యాపారం అంతా ఊరందరినీ మరి సిల్లగొల్లో తుంకుతాడు మన ఊరినాటి. దేవుడిగా యేసుక్రీస్తు ఆ యొక్క గుడిని మొత్తం శుభ్రం తుంగున్నాను అనమాట. మరి నేటి రోజు ఉడుకు మరి బేండత్కు నిజంగా మరి దేవుని సేవతో ఒకవేళ ఓనికి మరి వ్యతిరేకంగా ఇలాంటి ఓ తుంగురమంతరో పని వ్యాపారంలాగా తుంగురమంతరో దేవుడు ఓనికి తప్పకుండా బుద్ధికి బేద రోజు ఓని దేవుడికి ఏదో విధంగా మరి బేద విధంగా ఓని హెచ్చరిస్తూ దేవుడు ఒకటి మనడు చాలా జాగ్రత్త మందవాలి. ఓని గుడి దగ్గర ఓని పందుగా నేసుకొని సేవతంగా నేసుకున్నాడు, చాలా చాలా జాగ్రత్తగా మనం మందవాలి అనమాట. మళ్ళీ తర్వాత ఆ గుడిదం మందని వాటిని కూడా మనం బేలా వాడవాలి. ఇందులో కూడా మనడు చాలా జాగ్రత్తగా మనం వాడవాలి అనమాట. మరి ప్రాంతంగా వాడిన వాటిని మనం తీసుకొచ్చి మన లోన్ మనడు వాడకూడదు. బేని వస్తువు అతకన సరే, గిన్నె అతకనా, ఇంకా మైక్ సెట్ అతకనా, బాధ అతకనా సరే, దేవుడు కాబట్టి దేవుడిని సేవతకి మనం వాడవాలన్నమాట. ఇంకోటి దేవుని పేదరికే చీమల వ్యాపారం మనడు తుంగకూడదు. దేవుని సేవత మన వ్యాపారం మనం తుంగకూడదు అనమాట. ఆ తుంకు దేవుని కోపం అవుతుంది అనమాట. ఓని గుడిదిని మన శుభ్రంత ఆసవాలి. మరి ముఖ్యంగా మన ఒలిదిని మన హృదయతిని మనడు మరి శుభ్రంత ఆసవాలి. మరి రెండోదిగా మన ఊడుకు మరి యేసు ప్రభుని ఒళ్ళు దాని గురించి మనం రెండోదిగా మనం ఊడుతారు. ఈ గూడుకు 18వ వచనం నుంచి 22 వరకు నేను చదువుతాను. అసలు యూదురికి పెద్దాకు ఒక నూడి ನಿಮ್ಮ ಬೇನೆ ಅಧಿಕಾರത്തിന് പേசி వీటిని తుంగనేన్ దాని ఒక గుర్తు పేసి మాకు తోయిపిసా ఇంజరు తలుపుతో దానికి యేసు ఈ గుడిదిని మీరు పగలదెంకు నన్ను దానిని 3 రోజుకి నేను మళ్ళీ తొత్తితాను ఇంజరికి ఎత్తాం ఒకటిగా ఒక రోజు తలుపున్నారు. మరి ఇవన్నీ తుంగనీరుగా ఇంజరే యూదురికి పెద్ద కందరు వాళ్ళు తలుపున్నారు. మరి ఇలా బాగా తుంగనేని అసలు బాధాన్ని గుర్తు పేసి నేను తుంగనీరునికి ఎత్తారు అన్నమాట. అసుకోండికి ఎత్తా కదా, మీరు దీనిని అచ్చేసుకు పగలగొట్టుకు నన్న 3 రోజుకి నన్ను మళ్ళీ తొత్తితాను ఇంజరికి 3 రోజుకి మా తొత్తాను ಈಗ ನನ್ನ ಸಹನ ಅಸ್ಕೆ ಈದೂರ್ಕಿ ನಿ ಪೆದ್ದಾಕೋನಿ ನೂಡಿ ನಿಮ್ಮ ಬೇನೆ ಅಧಿಕಾರത്തിന് పేసి వీటిని తుంగనేన్ దాని ఒక గుర్తు పేసి మాకు తోయిపేసి జరు తలుపుతో దానికి యేసు ఈ గుడిదిని మీరు పగలదెంకు నన్ను దాన్ని 3 రోజుకే మళ్ళీ తొత్తితాను ఇందరికి అస్కే ఈదూర్కి ని పెద్దాకు ఈ గుడిదిని తొత్తనాకి 46 ఏండ్కు అత్తే కదా అలా మత్తుకు ನಿಮ್ಮ ಬನ దీనిని 3 రోజుకినే తొత్తితాను ఇందని ఇందరికి ఈ గుడ్కు మరి యేసుక్రీస్తు మనం దీనిని మీరు పడగొట్టాడి ನಾನು 3 రోజుకి తొత్తితాను కత్తో ఆ స్కీదుకి అందరికి ఓరు ఆశ్చర్యపడతారు. ఒక పరిస్థితి ఇద్దు దీని తొత్తనానికి 46 ఏండు కత్త కదా నువ్వు మనం దీనిని పడగొట్టెత్తుకు మళ్ళా మరి 3 రోజుకినే తొత్తనకి అయితేనవా నేను తలుపున్నారు. కానీ దేవుడు బాధ గురించి తిరుతుంది ఊరికి అర్థమాదిరి చదువుకు ನಾನು చదవనాను 21 వచ్చిన ಗೋನಿ ಒಂದು ಬೋನೋ ಓನಿ ಒಲ್ಲು ಇಂದನಿ ಗುಡಿದಿನಿ ಗುరించి ಕೆತ್ತೋ ಒಂದು ಸಾವಿದ నుంచి గిరిడి తెత్తపాయ ಒಂದು ఇలా ಕೆತ್ತ వాటిని ಒಂದು శిశురు గుర్తుపేసి దేవుడి పుస్తకతిని యేసుకెత్త మాటకి నమ్ముతో ఈ గూడుకు ಒಂದು తిరినది ಒಂದು ఒల్దే గురించి మరి తప్యత దేవుడే ఆజ్ఞ ಒಂದು ಪಾಟಿಸೋರೆ ಒಂದು ಕೆತ್ತ ಪನಿ ತುಂಗೋರೆ మరి ఈ లోకత వత్తపయ ఆగ బాధ్యతకు ఓడు మరి నా గురించి నీ గురించి ఆ సిలువ పరి డొల్లి తేవాలి నిద్ర కాల్చవాలి. తర్వాత ఓడు ఓని సమాధి బాధ తుంకు తసుకోండు 3వ రోజు ఓడి చేయితో మున్నే దేవుడి పుస్తకాలు మరి మున్నే రాస్తారు ಕೆತ್ತರು వాళ్ళకే ఓ రాస్తాడికే ఓ ಕೆತ್ತడికే యేసుక్రీస్తు ఈ లోకం దిగి వస్తాం వాళ్ళకే మరి ఓండు నీ కొరకు నా కొరకు మరి ఆ సిలువ తోండు మరి నిద్ర కాస్తావు డొల్లి ఎత్తాం డొల్లి ఏం చూడండి 3వ రోజు మరి గిరుడు తేత్తాం వాడు 3వ రోజు గిరుడు తేదం గురించి ఓని ఒలిదిరి గురించి వాడికి ఎచ్చున్నాం అనమాట. ఇప్పుడు వాడి ఒలిదిరి గురించి వాడికి ఎచ్చున్నాం అంతేగాని మరి అది నిజంగా వాడు 3 రోజుకి తొత్తవలించరు అయ్యే ఆ గుడిది ఇదికు మరి యేసుక్రీస్తు నన్న ఈ లోకದ మందనే ప్రతి అందరి గురించి ప్రతి ఒక్కరి గురించి నన్న ఆ కలవసి నన్ను వెళ్ళిద్దాను
ಡುಲಿಯಂಜಿ ನಿದ್ರಕ್ಕೆ ಹಾರಿಸಿ ನಾನು ಪಾಪ ಕ್ಷಮಿಸ್ತಾನೆ తర్వాత నన్ను 3వ రోజు నన్ను తిరిగి మరి గిరుడు నన్ను తేయిద్దనింజ రోడ్ ಕೆತ್ತನೆ ಕೆಲ ಕೆತ್ತ మాట మరి శిశువుకి బెస్కి నమ్తరుకు ఓండు నిజంగా ఆ సిలోపర ಡುಲಿಯಂಜಿ గిరుడు త్యాత్తస్కే అస్కే ఈ మాట ఓనదర్ గుర్తుంగరు మత్తరు అన్నమాట 21-22 వచ్చిన మాట ఊర్కారు అస్కే ఓరు గుర్తుగుతారు ఆ రోజు యేసుక్రీస్తు ಕೆತ್ತೋ కదా ఆయన అస్కే ఓరు గుర్తుంగరు మత్తరు అన్నమాట మరి ఏసి నమ్కు మరి నిమ్మనన్న ಡುಲಿಯಂಜಿ గిరుడు తేయిద్దరు నిజంగా ఓని నమ్కు మనడు ఓండే రక్షకుడు నింజరే ఓండే దేవుడు నింజరు మన నమ్కు మన ఆత్మకి సావితదిల్లే ఇల్లే మన ಡುಲಿಯಂಜಿ మళ్ళా తేయిస్తాడు బెగతెత్తడకు మరి పరలోక తేయిస్తాడు మనడు ಡುಲಿಯಂಜಿ ఈ లోక త్యాతడు కానీ మనడు ಡುಲಿಯಂజి మనడు పరలోక తేయిస్తాడు మనడు యేసుక్రీస్తు బేలత్తుకోండి ಡುಲಿಯಂಜి తేత్తండో అలాంటి నిరీక్షణ కూడా మనకి ఉందన్నమాట మరి అలాంటి విశ్వాసం మత్కు ఓని పొర నమ్మకం తాసుకు విశ్వాసం మత్కు ఓని రక్షకుడుగా నిమ్మ అంగీకరిస్కు మరి ಬೇದವ రోజు నిమ్మన ಡುಲಿಯತ್ತಸ್ಕೆ మనడు ఓన్లాగే మనడు గిరుడు తేయిస్తాడు యేసుక్రీస్తు బేల గిరుడు తేత్తాడు అలాగే తేయిస్తారు అన్నమాట ఆ మాట ఎక్కొచ్చినావు అక్కడ యూదా పెద్ద చాలా ఎదురుకు చాలా పెద్ద పెద్దోరు మత్తురు ఊరికి వచ్చినారు మరి నింబత అలాగచ్చి నేను 46 సంవత్సరాలు తొత్తారు ఈ గుడిదిని మేము 3 రోజులకి తొత్తనిది నేను మళ్ళా పడగొట్టింది కొడతాడు కానీ యేసుక్రీస్తుకి ఎత్తది మరి 3వ రోజు నన్ను గిరుడు తేయిస్తాను మరి నన్ను మరి బెస్కెట్కి మందని దేవుడి నన్నే ఎంజరు కెత్తనే కూడా ఇలా కెత్త కాబట్టి నేను మరి అలాంటి దేవుడిని నిమ్మ నమ్మి మీనే అలా నిజంగా నమ్మి మతుకు మన డొల్తపై కూడా మనకు సావిల్లే మన ఆత్మకు సావిల్లే డొల్తపై మన ఆత్మ సావిల్లే అన్నమాట కాబట్టి నేనే ನಿಮ್ಮ ಓನಗೆ ಬರ್ರ ವಾಸಿ ನೀ ಒಲ್ದಿನ ಒನಕಿದವಲ್ಲಿ ನೀ ಒಲ್ದಿನ ಒನಕಿದವಲ್ಲಿ ಆಲಕೆ ಮಾಡಿ ಗೂಡ್ಕು 1 కొరింథీ 3:16 మంతే నీ ఒళ్ళే మరి దేవుడి గుడి ఆసి మిన్నిదరు మంత అన్నమాట మరి దేవుడి గుడికి బాధ్యతకు మన మందిర దాట చేసేటమయ్యో అలా కూడా దాయవాలి బరికు సహవాసం కావాలి కాబట్టి అలా దాయవాలి మనడు కానీ నిజంగా మరి దేవుడి గుడి బాధ్యతకు మరి నా యొక్క హృదయమే నీ ఒళ్ళే ఓని గుడి అనమాట నీ ఒళ్ళే ఓని గుడి నా హృదయత నీ హృదయత ಒಂದು ಮಂತೋ ಓನಿ ಕರ್ಕೊಂಡು ಆಗ ವಾಸಿ ಮಂತೋ అనమాట నీ బెసత్కు రచన ఏంది తినో ఉండు నీ హృదయత వాసి ఉండక మంతో బెస్క నీతోనే మంతో నాతోనే మంతో అని బెస్క మరి ఆ రోజుకి మరి దేవుడే పుస్తకతే మరి 1వ సామెలో 1:9 రాసి మొత్తం దేవుడి గుడిద గురించి మరి అదే మాట మరి నాన్న మా డూడినాడు మరి దేవుడి గుడి బాధ్యతకు మరి నీ ఒళ్ళు నా ఒళ్ళు నీ హృదయం నా హృదయం అన్నమాట అదే దేవుడిని గుడి అన్నమాట మరి దేవుడిని నిమ్మ కూడా ఆహ్వానిస్తేనే నిజంగా నిమ్మ దేవుడిని నిమ్మ ఆహ్వానిస్కు ఉండి నీ గుడిదే నీ హృదయం మీద గుడిదే ఉండి వాసమంతో బిస్కెట్గా మంతో అన్నమాట కాబట్టి ఊడుకు మరి యేసు ప్రభుని ఒళ్ళ గురించి మనం ఉన్నాడు ఆ సిలువ కార్యం గురించి మనకు తెలుసు వాడు బెచ్చుకో మరి శ్రమ పొందుతో మరి బెచ్చుకో దెబ్బ వంటితో మరి గురించి సరే నెత్తురు ఒకటి కారుస్తో మరి శరణకొల వాటి చాలామంది దంచుతురోనండి తర్వాత కొయ్య మందని కిరీటం వాడుతారు తర్వాత ఉండు ఆ సులభ పొర మరి నెత్తురు కారిసి ఉండలి మరి సమ తుంక్తపోయ మరి 3వ రోజు ఉండు గిరుడు త్యాత్తో ఒకటి బెస్కెట్కి మందని దేవుడు ఉండే మొదలు ఉండే చివరు అనమాట ఆ దేవుడు బెస్కెట్కి మినం అలాంటి దేవుడు మరి నిమ్ము నన్ను కలిగి మందవని నన్ను కోరన్నాను అలాగే మాడు మరి మూడో మటుకు మా డూడ్కు మన హృదయతిని పుణ్యమందని దేవుడు మన హృదయతిని ఉండి పుణ్యమినం మా డూడితాడ ఈ డూడికి 23 నుంచి 25 వరకు నేను చదువుతాను పస్కైందని పండుంతే ఏసులేంతే మత్తస్కే ಒಂದು ತುಂಕ್ತ ಗೊಪ್ಪ ಪನುಗುನಿ ದೀಪ ಮಂದಿ ಊಡಿ ಒಂದು ಪೊರ್ರೋ ನಮ್ಮಕಂ ತಾಸ್ತರು ಗೋನಿ ಏಸು ಓರಿನಿ ನಮ್ಮನಾಂಕೆ ಒಪ್ಪಿಕೊಂಡಿಲ್ಲ భారత్కు మన్సూర్కు అందరూ బేలంటోరో యేసు పుణ్యమత్వం బేనో కూడా మన్సూర్కిని గురించి ఓనికి కెత్తాని అక్కరలే భారత్కు మన్సూర్కు ఓ హృదయతే బాత అనుకుంటున్నారో యేసు పుణ్యమత్వం ఇగోట్ మరి అసలు పస్కా అయిందని పండుగ వస్తే అసలు యేసు వేరే వేరే
గొప్ప గొప్ప పని వాడు తుంకుతానలే. దాని పేసి కూడా కొంతమంది నమ్మకం తాస్తారనగలి యేసుక్రీస్తు వాడు నమ్మిలు ఉండాలి. భారత్కు వానికి తెలుసు, ఓ హృదయాత్ బాత మీద తెలుసు, ఓరు ఉత్తిగా అలా పొరపొరడుకు ఓరి నమ్ముతారు, కానీ నిజంగా హృదయాత్ వారు నమ్మిళ్ళు. అందుకనే ఓరి హృదయాత్ బాత మీద తెలుసు కాబట్టి యేసుక్రీస్తును ఓరిని ఒప్పుకుండి ఉండాలి. ఓరు నమ్మకాతిని ఓడి ఒప్పుకుండి ఉండాలి. భారత్కు మనుషులు అందరికీ బేలంటారు యేసు పుణ్యమత్తు ఒకటి బేనో కూడా మనుషులకి గురించి ఓనికి కెత్త అని అక్కరెళ్ళే. భారత్కు మనుషులకి హృదయతే బాత అనుకుంటున్నారు యేసు పుణ్యమత్తు ఒకటి. యేసు ఓని మనుషులకి అందరిని పుణ్యమినం, ఓ హృదయత బాత మీద ఓడి పుణ్యమినం. కాబట్టి దేవుడు ఉత్తిగా నమ్మం. చాలామంది నాన్న మరి గుడికి అందడం లేకపోతే మరి ప్రాంతం ఉన్నది కెచ్చర మందొచ్చు రచన వెళ్ళకుండా. దేవుని తెలుసు, ఓ హృదయం బాత తెలుసు. చాలామంది పొరపొరడికి మరి మంచిగా మందొచ్చు, కానీ దేవుని తెలుసు, ఓ హృదయం బాత తెలుసు. ఓ హృదయతే లేకపోతే ఓని మనిషిని లోపల బాత చెడు మీద ఓని తెలుసు, దేవుని తెలుసు. ఓని ఆలోచన బాత తప్పు మీద దేవుని తెలుసు. ఓని దుంగని పనితే బాత తప్పు మీద దేవుని తెలుసు. బతుకోండు నీ నా హృదయతేనే వాడు పుణ్యమినం ఒకటి. వాడు దేవుడు కాబట్టి వాడు పుణ్యమినం. వాడు దేవుడు అయిపోతే వానికి తెలియవు. మరి మనిషికి తెలిసే వరని హృదయత బాత మీదో మరి నన్నగాని నిమ్మగాని కెత్తాలి కెత్తాలని మనడు. భారత్కు మన మనుషులు కాబట్టి మనకి ఎత్తాలి. కానీ దేవుడు యేసుక్రీస్తు దేవుడు కనుక ఓని హృదయతే మరి మన హృదయతే బాత మీద పుణ్యమిని ఉండాలి. ఆ రోజు చాలామంది మరి ఓడి తుంగత గొప్ప గొప్ప పని నూడి ఓని పని నమ్మకం తాసనాకి ఓడుతారు, కానీ దేవుడు ఓ హృదయతి నువ్వు మున్నే పుణ్యం వస్తా కాబట్టి ఓని నమ్మిళ్ళు. ఓరి హృదయతే బాత మీద ఓని తెలుసు కాబట్టి ఓ నమ్మిళ్ళు. ఓరి మనిషి హృదయత బాత మీద దేవునికి బేనో కెత్తన అవసరం వెళ్ళే కాబట్టి కెత్తనక్కరెళ్ళే. భారత్కు అని తెలుసు కాబట్టి మన హృదయ తినవాడు పుణ్యమినం, మన జీవితాన్ని తినవాడు పుణ్యమత్త దేవుడు. మరి నీ నా జీవితం నాటి బేళమిందే. మరి దేవుడు నీ హృదయం మరి నీ మనసు దేవునికి తెలుసలే, వాడు పుణ్యమినండలే. మరి నిమ్మ కూడా మరి బేళ జీవిస్తున్నాయి. మరి నిమ్మ మరి దేవునికి మరి ఇష్టంగా మన జీవిస్తున్నాడే. మరి దేవుడు ఊడినాం, మన హృదయ తిని ఉన్నాం, మన ఆలోచన తిని ఊడినాం, మన తుంగడ పని తిని ఊడినాం, మన బేకదని తెలుసు, మన బేళ తిరిగినది తెలుసు, అన్నీ తెలుసు. కాబట్టి మన జీవితం బేళ మీద మనం ఊడవాలి. నీ హృదయం బేళ మీద ఆలోచించవాలి నిమ్మ. అలాగే మరి నీ హృదయం వనికి ఈదవాలి, నీ హృదయతో వనికి చోటు తాసవాలి నిమ్మ. అసలు ఓండు నీ హృదయతో మంచిగా ఓండు, గొప్ప గొప్ప కార్యం ఉంటుంది. ఈ గుడికి దేవుడే మరి గుడి శుభ్రంతో ఉంటే మనం ఊడినాడా. మరి మొట్టమొదటిగా మనం ఊడతారా మొదటి పంటగా మరి దేవుడి గుడిని మరి యేసుక్రీస్తు శుభ్రంతో ఉంటే మనం ఊడతాడు. ఆಗ వ్యాపారం తుంగర మొత్తరు ఓరందరిని మరి యేసుక్రీస్తు ఓరందరి ఆ వ్యాపారం మొత్తము చిల్లరగల్లో తుంగిసి మొత్తం ఆపుతో ఓరందరూ హెచ్చరిస్తూ ఇలా తుంగకూడదు హెచ్చరిస్తూ. మరి రెండోదిగా మన డోడ్కు మరి యేసు ప్రభుని ఒళ్ళు ఇంజన మన ఓడతారా, యేసు ప్రభుని ఒళ్ళు ఇంజన మన ఓడతారా. ఓండే మరి నీ కొరకు నా కొరకు ఈ లోకకు వాసి ఓను ఒల్దినే ఆ శిలువ వాటి ఓను నెత్తు కారుస్తూ ನಿಮ್ಮ ನನ್ನ మరి ఆ శిಲದ ಪರ ಡೊಲ್ದಾಯನ ಅಗ್ಗ ಓಂಡು ವಾಸ ಓಂಡುಲಿ ಅತ್ತು ಅಚ್ಚ గొప్ప మరి ఓడు బలి ఓడత్తు నిద్ర ఓను కారుస్తూ. కాబట్టి ఓను ఒలిదిని మన ఓడినాడు. తర్వాత మరి మన ఓడుకు 1 కొరింథీ 3:16 మన ఓడుకు మరి నీ ఒళ్ళే దేవుడి గుడి జరిగింది అదనమాట. నీ ఒళ్ళే దేవుడి గుడి, దేవుడు నీ హృదయమే నీ ఒళ్ళే దేవుడి గుడి జరిగేస్తా. కాబట్టి మనడు దేవుడు గుడిది మన ఒలిదిని మన హృదయతిని మంచిగా తాస్తాడు. మీకు మూడోది మన ఓడతాడా మన హృదయతిని పుణ్యమందని దేవుడిని మన ఓడతాడు. వాడు మనుషులు అందరికీ నీ హృదయతిని వాడు పుణ్యమినం. మన పొరపొరవాడికి మన అల్లూరికి అక్కలూరికి తెలుతాడుగా మన నమ్మకం తాస్తాడని మనకి ఎత్తన అవసరం లేదు. దేవుని తెలుసు నేను బెచ్చ నమ్మకం ఏందో, మన దేవుని తెలుసు నీ విశ్వాసం బాతం, దేవుని తెలుసు నీ హృదయ బాతం ఏందో. ఇవన్నీ దేవుడు ఊడినావు అనమాట. వాడు ఊడినావు మన బాత్ తుంకన మన బాత తిత్కన మన బాత ఉట్కన సరే బాత ఆలోచిస్కన బాత తుంకన సరే దేవుడు ఊడినావు. కాబట్టి మరి దేవుని హృదయం మనిషిని హృదయము దేవుడు పుణ్యమినం.
కాబట్టి మనడు మరి బేసికల్ కనుక చాలా మంచిగా మనడు జీవిస్తాడు, దేవునికి ఇష్టంగా మనడు జీవిస్తాడు. వరకు మరి మన ఒళ్ళే మరి దేవుడి గుడి కాబట్టి దేవునికి ఇష్టంగా మనం జీవిస్తాడు. మన గుడి దీన్ని బేసికల్ మన శుభ్రంతో ఉండవాలి, మన మందిరத்தை మన శుభ్రంతో ఉండవాలి. మరి ముఖ్యంగా మన ఒలిదిని కూడా మన హృదయాన్ని కూడా మరి బేసికల్ కసకడికి మనడు మన తప్ప తుంకు దేవుడిగా క్షమాపణ తలిపి మనడు మరి మున్నెడదావాలి. మన ఒలిదిని మన హృదయాన్ని మరి శుభ్రం మన తుంగరు మందవాలి బేసికల్కి. అలాగే దేవుడు మన హృదయాన్ని పుణ్యమినాడు కాబట్టి మరి మనడు ఓనికి సాక్షిగా మనడు జీవిస్తావాలి. మనడు అంతేగాని ఓనికి ఇష్టం లేదు జీవితం మనడు జీవించకూడదు అన్నమాట, అంటే మనం జీవిస్తాం. కాబట్టి మీరు ఆలోచిస్తాటి మరి నాటి రోజున ఊడుకు మరి దేవుడి సేవ అనేది మరి వారు పెద్ద వ్యాపారం తీస్తే మిందే మరి నిజంగా నాటి రోజు దేవుడు మత్తుకోరు ఒకవేళ యేసుక్రీస్తు మత్తుకు మరి నాన్న కూడా ఆలకు తుంక్కోవేళ నీ నా సేవ తిని వాసి వండు సరిదుక్కోవేళ హెచ్చరిసుకోవేళ నిజంగా. కాబట్టి మన సేవ బేళ మీద ఎత్తున మనం కూడా అలాగే యేసుక్రీస్తు బేనో ಒಂದು ಒಲ್ಲು ಆ ಶಿರದಪುರ ಬೇಲ మరి నలిగి అత్తే ಬೇಲ ಒಂದು నెత్తిరి కాస్తో ఎత్తగా మాడు మరి ఆలోచిస్తవాలి. ఓని మన హృదయాతే ఆహ్వానిస్తవాలి, రక్షకుడిగా మనం అంగీకరిస్తవాలి. తర్వాత ఓడు హృదయం పుణ్యం మన దేవుని కాబట్టి మరి మన హృదయాతే బిస్కెట్కి ఓని మాట తాసి ఓని పాట తాసి మనం మున్నెడదావాలి. బిస్కెట్కి వారికి ఓడు బిస్కెట్ కస్కెట్కి ఓడు ఊడరు మందని దేవుడు మన నమ్మకం తిని మన విశ్వాస తిని ఓడు ఊడరు మీను మన తుంగన పని ఓడు ఊడరు మీన కాబట్టి మన హృదయాతిని ఓనికి అప్పగిస్తవాలి. మరి నాడు మరి నీ యొక్క హృదయం నీ యొక్క ఒళ్ళు బేలామింది మరి దేవుడు ఆ హృదయతే ఓడు మీనండే ఒకసారి ఆలోచిస్తాను. ఒకవేళ సేవ తుంగనే మరి నీ సేవ బేలమిందే వ్యాపారంగా మిందే దేవుడు హెచ్చరిస్తున్నావు ఆడ తుంగొద్దని జోరే హెచ్చరిస్తున్నావు దేవుడు. మరి దేవునికి సాక్షిగా మాడి మన సేవ తుంగవాలి, సాక్షిగా మాట జీవిస్తావాలి. బేసికల్ కసిగడికి మన ఒలిదిని మన గుడిదిని మనడు బేసికల్ మన శుభ్రం తుంగరి మున్నెడదా దేవుడు ఈ మాట దీవిస్తూ మరి వాదనవారం మళ్ళా మనడు యోవాను కుశల కబుర్టి నుంచి మన వాకింగ్ క్యాన్స్ కాడ మనడు మీరు కూడా మీ చుట్టాకి మీ లోత్తరు మీరు కెళ్ళాటి కుశల కబురు వెనలరీ లైవ్ ప్రోగ్రామ్ గురించి కెళ్ళాటి షేర్ తుంగటి మీరు లైక్ తుంగటి కామెంట్ రాసాటి బదన ప్రశ్న పత్రం మత్కన మా తలపాటి మమ్మ కెత్తన సిద్ధమీనం అందరం దీటి లవిత వాకింగ్ కెత్తని మరి సాక్ష్యం కెత్తని అన్లూరు నక్లూరు ఊరందరి గురించి మీరు ప్రార్థన తుంగటి రోజు మరి దేవుని ఈ యొక్క వాక్యము ఈ యొక్క మాట మరి కేంచి అనేక మంది రచన పొందవలేని జరే ఇది స్టార్టింగ్ ఏమైనారు. కాబట్టి మీ అందరూ ప్రాంతం కాబట్టి దేవుడు మీ అందరు దీవిస్తూ మరి చిన్న ప్రాంతం కూడా మన్నాడు. జీవంగల దేవా నీకు వందనకి వచ్చినయ్యా, ನಿಮ್ಮ ಬೆಚ್ಚ గొప్ప దేవుడినయ్యా మరొకసారి దేవా మరి ఇలా మమ్మ కూడి మరి ఈ ప్రోగ్రతే దేవా లైవ్ ప్రోగ్రతే నీకు మాట మనకి అందడానికి మేము సాయం దొరుకుతుంది దేవా, నీకు వందనకి వచ్చిన దేవా. అవునైనా దేవా నీ యొక్క గుడిని మా బెస్కే శుభ్రంతం కావాలి దేవా. భారతకు దేవా నీ యొక్క గుడికి బాతిలే దేవా, అది మా యొక్క ఒళ్ళు మా యొక్క హృదయం దేవా. అలాగే దేవా దాట మా వ్యాపారం మా తుంగకుండా దేవా నీ సేవ కూడా మంచి తుంగనంగా సాయం తుంగ ప్రాంతం దేవా. అలాగే దేవా మన పుణ్యం వినింది దేవా, మా హృదయం నేను పుణ్యం వినింది కాబట్టి దేవా నీకు సాక్షిగా మరి జీవిస్తావాలి దేవా, నీకు మంచిగా మమ్మల్ని జీవిస్తాలి దేవా. నిమ్మే సాయం తుంగిజం మా ప్రాంతంగా దేవా నీకు వందనాకి వచ్చినాను దేవా. వాళ్ళకి నేను బేడకు దేవా రచన కూడా మినోడు దేవా మరి నీ ఒళ్ళు మరి ఆ యొక్క కలవసులో బేల నీ బేల దెబ్బతిత్తినావు, తర్వాత రక్తం నెత్తురు బేలకి ఆరుస్తున్నావు దేవా తెలుసుకుని దేవా మరి పాప క్షమాపణ నీ యొక్క మించిన వాళ్ళు తెలుసుకునే దేవా వారు రచన పొందవాలి దేవా వారందరిని బట్టి నేను ప్రాంతం ఉన్నాను దేవా. అలాగే దేవా మరి ఈ ప్రోగ్రాం ಬೇರೆ ఊడిన దేవా వారందరూ మీరు దీవేస్తే దేవా ఒకవేళ రచనలు కూడా మధ్య నిమ్మే దేవుడి తిరిగే దేవా అని ప్రాంతం దేవా. ఈ యొక్క ప్రోగ్రాం దేవా అనేక మంది దేవా యేసుక్రీస్తు దేవుడిని తెలుసుకున్నాక సాయంత్రం ప్రార్థన యేసు పేరుతున్నాను దేవా. ఆమేన్ ఆమేన్. అందరు కొందనాళ్ళు నేను ఊడతా మరి ప్రతి ఒక్కరికి వందనకి వచ్చినాను. ఒకేళ్ళ రాజనాళ్ళు ఊడుతో ఇంకా బేన ఊడుతారు మరి వరందరికి వందనకి వచ్చినాను. మరి వారం రోజుకుని కూడా దేవుడు మరి ఈ వెనలరీ ప్రోగ్రాం ద్వారా మరి వాకింగ్ ఎత్తడానికి
అలా చాలామంది పాట మరి సాక్ష్యಗಳು పాడడానికి అలాగే సాక్ష్య ఎత్తడానికి వాక్య ఎత్తడానికి మరి దేవుడు ఇలా సమయం మీను మీరందరి ప్రాంతం బట్టి అలాగే ఇది లైక్తో కూడా సేరుతాం కాబట్టి అందరికీ బేనత్కు రచనల్లో మరి వారందరికీ షేర్ అవ్వాలి, అందరికీ మీరు ఎత్తాలని నన్ను కోరినాను. కాబట్టి దేవుడు మీ అందరిని దీవిస్తూ అందరికీ వందనాలు.